ถึงบ้านใก้ บ้านไกล ฟังได้สุขใจ๋ล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป๋นคลื่นสาระธรรม เน้นย้ำธรรมะเพื่อนใจ๋ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละระวังด้วยใจ๋ ไปถึงทั่วไทย เข้าใจ๋หลักธรรมหลักดี มีเพลงธรรมผูกสัมพันธ์จิตใจ๋ร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงให้ชีวิต ยามวันลา รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ บัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรม ยามค่ำยามดึกเนาะ ของวันนี้วันตี้ 6 วันจันทร์ตี้ 6 เดือนมกรา ศักราชพระพุทธาได้ 2568 พระวรรษา ศรัทธาญาติโยม วันตี้ 1 เถิงวันตี้ 7 ตี้ผ่านมาครูบาอาจ๋ารย์ได้เปิดโครงก๋านเอื้อเฟื้อหื้อกับพระสงฆ์เผยแผ่กลุ่มต่างๆ พระสงฆ์พัฒนาภาคเหนือเนาะ ในนามธรรมะเป๋นทีม ตี้มีครูบาอาจ๋ารย์จัดรายก๋านอยู่ ซึ่งปกติจะออกอากาศออกรายก๋านไปจ๋นเถิง 4 ทุ่ม แต่ปัจจุบันนี้ก็ขยับสลับมาว่าออกเถิง 3 ทุ่มแล้ว หลังจากนั้นจะเป๋น รายก๋านตี้เพิ่มเข้ามาเพื่อจะค้นหาครูบาอาจ๋ารย์ จะมอบโอกาสดีๆ หื้อกับครูบาอาจ๋ารย์อยู่ตี้ในพื้นที่ของแปดจังหวัดภาคเหนือตี้เฮากระจายออกอากาศไปเถิง อย่างเช่น ตางจังหวัดน่าน จังหวัดเจียงฮาย บางอำเภอตี้มีคนฟังเยอะ แต่บ่มีพระสงฆ์ครูบาอาจ๋ารย์จัดรายก๋าน ตางจังหวัดพะเยา ตางจังหวัดแป้ ก็ยังขาดครูบาอาจ๋ารย์ในพื้นที่ตี้จะจัดรายก๋าน ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมก็ได้มีเมตตา เพื่อมอบโอกาสตรงนี้หื้อกับครูบาอาจ๋ารย์ในพื้นที่ตี้มีสถานีวิทยุของคลื่นสีขาวกระจายไปเถิงเนาะ เพื่อจะแบ่งปัน เพื่อจะค้นหาครูบาอาจ๋ารย์ตี้จะมาเป๋นทีมงานของคลื่นสีขาว ในอาตมาภาพก็ได้รับเมตตามอบภาระธุระตรงนี้หื้อได้ทำหน้าตี้ ศรัทธาญาติโยมตังหลาย ค่ำคืนตี้ผ่านมา คำเปิ้นนิมนต์ทั้งวัด เนื่องจากว่าอาตมาภาพเป๋น เลยบ่สามารถจะเข้ารายก๋าน แล้วก็นำครูบาอาจ๋ารย์เจ้าของเวลาวันตี้ 5 นั้น ท่านพระครูสุจินนันทธรรมจะต้องเข้ารายก๋าน แต่ว่าอาตมาภาพอย่างตี้บอกไปเนาะ ติดภาระธุระก็บ่สามารถจะใจ๊ลิงก์ของตั๋วเก่าออกอากาศได้ ก็เลยคืนเวลาหื้อกับตังสถานี ก็ได้สามเณรเอาลักษณ์เปิ้นเข้ามาจัดรายก๋านแตน ก็วันนี้ก็เลยได้ติดต่อไปหาครูบาอาจ๋ารย์ จริงๆ แล้ววันตี้ 6 นี้ของท่านอาจ๋ารย์พระครูอุดมสิริทัศน์ แต่เนื่องจากว่าอาตมาติดต่อไปหาท่านอาจ๋ารย์ใหญ่ตั้งแต่หัวค่ำ ก็ปรากฏว่าเปิ้นบ่ฮับสาย ก็กึ๊ดว่า โอ้ เปิ้นคงบ่ได้เข้ารายก๋านตวยแหมเมาะเนาะ แต่ก็ก๋ายเป๋นว่าเปิ้นอันก่ำลังอัดเทปอยู่ในช่วงนั้นพอดีว่า แล้วก็หลังจากตี้ติดต่อเปิ้นบ่ได้ ก็เลยต่อสายไปตี้จังหวัดน่าน ท่านอาจ๋ารย์พระครูสุจินนันทธรรมก็ฮับสายพอดี ก็ถามเปิ้นว่าวันนี้พร้อมก่อ ท่านอาจ๋ารย์ก็บอกว่า เออ วันนี้ได้อยู่ พร้อมอยู่เนาะ ก็เลยขอโต้ษตี้คืนตี้ผ่านมาบ่ได้ติดต่อไปหาเปิ้น แล้ววันนี้ก็จะได้หื้อครูบาอาจ๋ารย์เปิ้นมาเข้ารายก๋านเนาะ ศรัทธาญาติโยม ก่อนตี้จะหื้อครูบาอาจ๋ารย์เปิ้นเข้ารายก๋าน อาตมาภาพก็ขอขอบคุณศรัทธาปี้น้องตี้ได้ฮับทราบข่าวว่าอาตมาได้ไปจ้วยเหลือคุณยายคนนึ่งอายุ 86 ปี๋ ซึ่งได้ประสบความลำบากเนาะ อายุนักแล้ว 86 แต่ว่าบ่มีลูก ไปอยู่กับครอบครัวญาติปี้น้องอาจจะบ่ม่วนใจ๋ เลยกลับมาอยู่ตี้บ้านเก่าของเปิ้นละไปประมาณ 10 กว่าปี๋ บ้านก็ผุก็พัง หลังคายัวะ หลังคาโยด แล้วก็ฝ้าเพดานตี้มีก็ยัวะโยดลงมา เป๋นอันตรายแก่ก๋านอยู่อาศัย ไปดูแล้วก็น่าเอ็นดูสงสาร เลยไปอุปถัมภ์จ้วยเหลือเปิ้น ก็มีศรัทธาปี้น้องหลายคนถามหาอาตมาว่า ต๋อนนี้ยังทำงานอยู่ก่อ ยังต้องก๋านความจ้วยเหลืออยู่ก่อเนาะ เท่าตี้ประเมินก็คงจะมีหลายอย่างตี้จะต้องเข้าไปจ้วยเหลือคุณยาย บ่ว่าจะเป๋นฝ้าเพดาน บ่ว่าจะเป๋นห้องน้ำห้องนอน แล้วก็ความปลอดภัยต่างๆ ได้ประสานกับผู้นำชุมชนเข้าไปจ้วยเหลือเนาะ ก็ได้นำวัสดุอุปกรณ์ไปติดตั้งเป๋นฝ้าเพดาน เป๋นห้องตี้เปิ้นอยู่อาศัย ประตู๋หน้าต่างตี้มันหลุมันปัง ก็ไปแป๋งหื้อเปิ้น เนื่องจากว่าหน่วยงานและองค์กรต่างๆ เปิ้นยังบ่พร้อมตี้จะหื้อความจ้วยเหลือ แต่ว่าคุณยายลำบากมาก อาตมาก็เลยได้อาสาไปจ้วยเปิ้นเนาะ ก็ขอบคุณศรัทธาทุกท่านทุกคนตี้ได้ฮับทราบข่าว แล้วก็ติดต่อมาตี้อาตมา แล้วก็นำความจ้วยเหลือไปจ้วยคุณยายในครั้งนี้เนาะ ถ้ามีเวลาในรายก๋านของอาตมาต่อไปก็จะชี้แจงหื้อฟังว่าได้ทำอะหยังไปพ่อง แล้วก็มีงบประมาณก๋านใจ๊จ่ายเต้าใดเนาะ อายุนักแล้ว 80 ป๋าย แต่ว่าอยู่ตั๋วคนเดียว ก็เป๋นวิบากอย่างคุณยายบ่ฮู้ ศรัทธาญาติโยม ก็เรื่องราวต่างๆ ก็คงนำมาอู้จ๋าในรายก๋านนี้บ่ได้เนาะ เพียงแต่หื้อได้ฮับทราบว่าเปิ้นลำบาก ก็เข้าไปจ้วยเหลือเปิ้น เอาละศรัทธา ก็เวลานี้ก็ขอมอบเวลาหื้อกับครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระครูสุจินนันทธรรม ได้มาปบปะกับศรัทธาญาติโยมเนาะ ขออนุญาตต่อสายเปิ้นกำเนาะศรัทธา ต่อสายไปหาครูบาอาจ๋ารย์ก่อนเน่อ เปิ้นอยู่ตี้จังหวัดน่านเนาะ ก็พร้อมแล้ว ถวายความเคารพครับ ท่านอาจ๋ารย์ ครับผม ครับผมเนาะ ตะคืนรอเก้อก่ะ ก็ว่าลืมไป ลืม ลืม โอ้ ลืมไปเนาะ อันเสมอกั๋นเนาะ ครับ วันนี้มอบเวลาหื้อครับท่านอาจ๋ารย์นะครับ เปื้อบ่หื้อเกิดก๋านเสียเวลานะครับเนาะ กราบนมัสการโดยความเคารพ กราบนิมนต์ครูบาอาจ๋ารย์ได้ปบปะกับศรัทธาญาติโยม คลื่นสีขาวของเฮาตี้ก่ำลังรอฟังอยู่ตางบ้านตางจอง แปดจังหวัดภาคเหนือ 28 29 สถานีในเวลานี้ครับ กราบถวายเวลาครับผม ครับผม ขอเจริญพรศรัทธาญาติโยม ต้านผู้ฟังทุกๆ ท่าน ถวายความเคารพครูบาอาจ๋ารย์กู้ต๋นกู้องค์ ในคลื่นสีขาวเพื่อชาวประชาของเฮา ก็กับคืนนี้ได้มาพบปะอู้จ๋ากับท่านผู้ฟังตังหลาย ตี้จริงก็ตะวา ก็เหมือนตี้ท่านมหาอู้เนาะ ว่าตะวาลืมตึงเปิ้น ลืมตึงตั๋ว ก็เลยบ่ได้ออกอากาศตะวา ตี้จริงออกวันตี้ 5 เนาะ ก็พอดีวันนี้ท่านมหาก็ประสานมาก็โอเค เอา ได้อยู่ทดแทนตะวา มันก็สะปะสะเปด อากาศก็เย็นเย็นนะญาติโยมตังหลาย เย็นแต๊ๆ เนาะ เมื่อคืนมา โอ้ย เย็น เย็น เย็นขนาด เมืองน่านก็เย็น อำเภอนาน้อยก็เย็น แต่เมื่อวานนี่ก็ยังแควนน้อยนึ่งนะ อากาศเปลี่ยนแปลงเนาะ นะ ฮ้อนๆ หนาวๆ ก็ต้องดูแลสุขภาพกั๋นจิมเน่อ ท่านผู้ฟังตี้เป๋นผู้สูงวัยก็ดี ก็ต้องฮักษาสุขภาพ เดี๋ยวมันจะเป๋นสะปะสะเปดเนาะ ช่วงนี้ก็สวัสดีปี๋ใหม่ ก็ยังบ่สายเตื้อเนาะ วันนี้วันตี้ 6 อยู่ หวัดดีปี๋ใหม่ มีโจคมีชัยกั๋นกู้ผู้กู้คน แต่ปี๋นี้ 2568 ก็จะได้มีอายุมั่นยืนยาว มีโจคมีลาภ มีสุขภาพแข็งแรงกั๋นกู้ผู้กู้คนเนาะ ก็ปี๋นี้ก็สะปะสะเปดนะ มันก็ประดังประเดเข้ามาในชีวิต บ่ว่าด้านเศรษฐกิจอะหยังต่างๆ โดยเฉพาะพระพุทธศาสนาของเฮานี่ก็ถูกภัยมรสุมต่างๆ โหมกระหน่ำเข้ามา ตึงภัยภายนอก ตึงภัยภายใน ก็หันข่าว ข่าวสะปะสะเปด โอ้ ก็ทุกอย่างก็เป๋นไปต๋ามกรรมเนาะ นะ ก็เรื่องตังหลายมันก็บ่ใจ้แต่ก่ำลังจะมีมาตี้นี่ มันมีมาตั้งแต่โบราณกาล ตั้งแต่สมัยครั้งพุทธกาลปู้นมาละ มี นะ สมัยครั้งพระพุทธเจ้ายังมีพระชนมายุอยู่นี่ก็ เหตุการณ์เหล่านี้ก็มีเกิดขึ้นตลอดเวลา นะ บ่ว่าจะเป๋นพระสงฆ์องค์ข้าเจ้า นะ ก็ก่อปัญหา นะ จ๋นพระพุทธเจ้าจะต้องตั้งกฎระเบียบต่างๆ นะ เรียกว่าเป๋นพระวินัยขึ้นมา ต้องมีกฎมีเกณฑ์อยู่กั๋นหมู่นักหมู่หลาย เพราะว่าคนตี้เข้ามาบวชในพระพุทธศาสนาบ่ใจ้ว่าเข้ามาบวชแล้วจะบรรลุธรรมหมดกู้ต๋นกู้องค์ก็บ่ใจ้ นะ ตั้งแต่สมัยครั้งพุทธกาลมาแล้ว นะ ในครั้งพุทธกาลนั้น ตุ๊เจ้ากลุ่มนึ่งตี้ชอบก่อปัญหาต่างๆ หื้อกับพระพุทธเจ้า มันก็มีอยู่นะญาติโยมตังหลาย เนี่ย กลุ่มพระฉัพพัคคีย์เนี่ย สร้างปัญหาตลอดนะ กลุ่มพระฉัพพัคคีย์ อันนี้ก็เลยต้องตั้งกฎตั้งเกณฑ์กั๋นขึ้นมาคุม เนี่ย มันมีมาแต่เมินเนี่ย บ่ใจ้ก่ำลังจะมีต๋อนนี้ ญาติโยมตังหลายก็ต้องเข้าใจ๋ และก็ต้องทำใจ๋ ยิ่งมาสมัยปัจจุบันนี่ เฮาหาพระอริยะเจ้ายากหน้อยนึ่งนะ ก็มีแต่สมมุติสงฆ์กั๋นนะ อริยสงฆ์มันบ่ใค่มีนะ มันเขียม มีแต่สมมุติสงฆ์กั๋นนะ มันก็ต้องมีปัญหากั๋นนะ ลูกหลานจาวบ้านเนาะ เข้ามาบวช ก็ต้องได้รับก๋านศึกษาพ่อง บ่ได้รับก๋านอบรมพ่อง มันก็สูนอาดสูนอันกั๋นไป มีปัญหาก็แก้กั๋นไป ปี๋ 68 มาปี๋นี้ก็กึ๊ดว่าอะหยังอะหยังมันก็น่าจะค่อยๆ ดีขึ้น 68 69 70 นั่นน่ะ เข้าสู่ยุคศรีวิไลย์เมื่อใดแล้วก็ว่ากั๋นแหมกำนึ่งเนาะ ปี๋นี้ก็ก๋านสวดข้ามปี๋ ก็มีกั๋นหลายตี้หลายแห่งนะ บางตี้บางแห่งก็บ่ได้จัด บ่ได้สวดกั๋น ก็มีดราม่ากั๋นเกิดขึ้นหลายตี้หลายแห่ง ส.ส. บางคนขึ้นป้าย ทำอะหยังบ่ดีมาทั้งปี๋ จะสวดเหียวันเดียว หรือโดนโจมตี๋ ทั้งๆ ตี้เปิ้นก็มาแก้ตั๋วละ บอกว่าเปิ้นบ่ได้มีเจตนาจะอั้นนี่เนาะ เปิ้นต้องก๋านว่า น่าจะมีหลายๆ วันในก๋านสวดมนต์ ก็ว่ากั๋นไปเนาะ เพราะคนเฮาเนี่ย เดี๋ยวนี้ก๋านสื่อสารมันง่าย แล้วก็นัก ญาติโยม มันง่าย มีโทรศัพท์มือถือแล้วมันเป๋นหั้นทุกอย่างนะ ข่าวอะหยังมันก็ออกในหั้นได้หมด ถ่ายรูปออกง่าย ส่งไปโวย เพราะฉะนั้นถ้าเฮาบ่มีสามัญสำนึก หรือว่าขาดก๋านไตร่ตรองหื้อดีเนี่ย มันก็จะอะหยังก็จะเอาขึ้นไปในอินเทอร์เน็ตเหียหมดนะ เอาขึ้นไปในโซเชียลเหียหมดอะ มันก็เป๋นข่าวเป๋นข่าวออกไป มีผลตังลบตังบวก เพราะฉะนั้นก่อนจะโพสต์อะหยังขึ้นไปในเฟซในไลน์ในสื่อออนไลน์ต่างๆ ก็ต้องระมัดระวังนะ พิจารณาก่อน นิสัมมะกะระณัง ไสยโย ใคร่ครวญก่อนแล้วจึงทำนะ ก็นึกถึงผล ซึ่งในเรื่องเหล่านี้ ป้ออุ๊ยหนานเสนา ซึ่งเป๋นป้ออุ๊ยคนเฒ่าคนแก่ในบ้านในจองนี่ ต๋อนนี้เปิ้นได้ต๋ายไปละ เปิ้นก็สอนลูกสอนหลานอยู่เยียะ ว่าได้ยินกับหูแล้วจะไปฟั่งถูออกปาก ได้ยินกับหูแล้วจะไปฟั่งถูออกปาก มันบ่ดี ได้ยินกับหูแล้ว มันเป๋นจาใดก็หื้อได้หันกับต๋าเหียก่อน ได้หันกับต๋าแล้ว ก็หื้อพิจารณาแก่ใจ๋ นะ หื้อพิจารณาแก่ใจ๋ นั่นก็คือต้องพิจารณาก่อนว่า อันตี้เฮาหันน่ะ มันแต๊ก็บ่แต๊ บางทีเฮาหันก็แม่นแต๊เนาะ แต่มันบ่แม่น ก็ต้องพิจารณาผ่อ หรือถ้าเฮาอู้ไปว่าไปส่งไป มันจะเป๋นผลเสียกลับมาจาใด นี่ อันนี้ก็ต้องพิจารณากั๋น บางทีมันก็เป๋นความจริงแต๊เนาะ แต่เป๋นสิ่งตี้บ่ควรจะนำไปเปิดเผย บ่ควรจะนำไปโพสต์ ไปส่งไปอะหยังต่างๆ เพราะมันจะเป๋นผลเสีย ต่อภาพพจน์อะหยังต่างๆ ผลสะท้อนมามันบ่ดี อันนี้ก็ต้องพิจารณากั๋น แต่ส่วนมากมันบ่กึ๊ดกั๋นละ คนบ่าเดี่ยว เอาม่วน เอามัน เอาสะใจ๋ บางทีก็มีขัดข้องหมองใจ๋กั๋นหน้อยนึ่ง ก็ไปเอาคลื่นไปถือโอกาสเลย ทำลายกั๋น มันหันกั๋นสะปะสะเปดตึงวันนี้ โอ้ อยู่ยาก เนี่ย อยู่ยากทุกวันนี้นะ คนเฮามันบ่สามารถตี้จะไปควบคุมดูแลกั๋นทั่วเถิงได้เนาะ ก็เลยเกิดปัญหา เนี่ย มัน ระบบอินเทอร์เน็ต ระบบคอมพิวเตอร์ ระบบมือถือเดี๋ยวเนี้ย มันง่ายแต๊ละ แต่ถ้ามีปัญหาอันใดเร่งด่วนนะ เจอปัญหาอุปสรรคหรือเหตุก๋ารณ์ตี้บ่ดี ก็สามารถจะเรียกได้ง่าย ติดต่อประสานงานได้ง่าย ว่องไวฉับพลัน อันนี้ก็เป๋นผลดี อันนี้เฮาต้องใจ๊หื้อมันเกิดประโยชน์ ถ้าเฮาบ่จั่งใจ๊มันก็เกิดโต้ษได้ เกิดโต้ษได้ ยิ่งเดี๋ยวนี้อะ ข้อความต่างๆ ใผจะเอาหยังขึ้นไปในระบบคอมพิวเตอร์ หรือระบบอินเทอร์เน็ต ขึ้นไปเป๋นข่าวเป๋นคราวหยังมา ถ้าไปโจมตี๋หรือว่าไปใส่ร้ายป้ายสีคนอื่น หรือเอาสิ่งตี้บ่ถูกต้องเอาไปขึ้นเนี่ย มันก็มีผลตางกฎหมายนะ เรียกว่าเอาข้อมูลเท็จเข้าสู่ระบบคอมพิวเตอร์ นี่ มันยับได้เนอะ มันยับได้นะ ถ้าเขาแจ้งความกั๋นขึ้นมาก็เป๋นเรื่องเป๋นราวกั๋น อันนี้ต้องระมัดระวัง บ่จะใค่โพสต์อะหยังก็โพสต์ขึ้นไป อันเกิดปัญหามาแล้วมันยุ่ง ตวยแก้ยาก ตวยแก้ยาก ก็ว่ากั๋นไปเนาะ ญาติโยมต้านผู้ฟังตังหลาย วันนี้ใผฟังตังใดพ่อง เดี๋ยวสักกำเนี่ยก็เอิ้นกั๋นมาเน่อ เดี๋ยวจะบอกหมายเลขโทรศัพท์เนี่ย อันวันก่อนโยมเปิ้นว่า หมายเลขโทรศัพท์อะหยังก็ เขาก็จ๋ำบ่ได้เฮ้ยนะ จ๋ำบ่ได้ เดี๋ยวก่อน เดี๋ยวก่อน เซาะกำก่อน อะหยังบ่ฮู้ ก็เดี๋ยวช่วงท้ายๆ ก็โทรมาอู้มาจ๋ากั๋นเนาะ ว่าอยู่ตี้ไหนตังใด ฟังเป๋นจาใด เดี๋ยวจะบอกเลขโทรศัพท์ ใผมีอันปากกาก็จดเน่อ จดเอา จ๋ำบ่หมด จดดีกว่าจ๋ำ นะ จ๋ำนั้นดีกว่าจด นะ ถ้าจ๋ำไม่หมด จดดีกว่าจ๋ำ นะ ญาติโยม 095 แต่ฟั่งโทรมาเต๊อะเน่อ ฟั่งโทรมาเต๊อะนะ จดไว้ก่อน 095 792 7558 095 792 7558 วันนั้นโยมบ้านหัวเมืองมันบอก ขอเบอร์กำ แต่เฮาก็จ๋ำบ่ได้ เปิ้นฟังทุกวันตี้ 5 หรือว่าฟังตึงวันนั้นนะ แต่ว่าของเฮา อันมันออกวันตี้ 5 เองเนาะ จ๋ำได้กั๋นเน่อ ถ้าจ๋ำบ่ได้ก็บ่ต้องจ๋ำอะ จดเอา ปี๋ใหม่ ปี๋ใหม่ เขาคงจะได้ฮับปฏิทินกั๋นหลายแล้วก่ะ อันนี้ตังนี้บ่มีปฏิทินสักใบกำเตื้อนะ ของวัดหนองปลาข่าเนี่ยนะ บ่ได้ปฏิทินปี๋ใหม่สักอันเลยนะ บ่มีใผส่งมาหื้อกำแล้วหอ ใผมีก็ส่งมาจิมเน่อ โดยเฉพาะปฏิทินล้านนาของเฮานี่นะ ใค่ได้ตึกอะ มันมีมื้อจั๋นทร์วันดี อันอยู่หั้น ง่ายดี บ่ต้องไปปึ๊ดปะกะตืนหยังหลาย ในช่วงปี๋ตี้แล้วตี้ผ่านมาเนาะ ญาติโยมตังหลาย บางคนก็ได้ทำอะหยังต่างๆ ประสบความสำเร็จ ปี๋นี้ก็จะได้เจริญก้าวหน้าต่อไป ต่อยอด บางคนก็บ่ได้ประสบความสำเร็จ อ้าว มาปี๋ 68 ก็เริ่มใหม่ สู้ใหม่ สู้ต่อไป แก้ปัญหา อันใดตี้ผ่านมามันเป๋นอุปสรรค เฮาเจอปัญหาตังใด เฮาก็แก้ เอามาแก้ไขปรับปรุง แล้วก็ทำต่อไปในปี๋ 68 เนี่ย หื้อมันดี หื้อมันก้าวหน้าเนาะ บ่ดีท้อถอยนะ พระพุทธเจ้าเปิ้นจะบรรลุธรรมได้ เปิ้นก็พยายามอย่างที่สุด ล้มเหลวมาก็ขนาดนักนะ ไปเฮียนกับครูบาอาจ๋ารย์หลายตี้หลายแห่งก็บ่ได้ประสบความสำเร็จ แต่ก็ได้ความฮู้สะปะ แนวทางสะปะ แต่ยังบ่บรรลุธรรมเตื้อ ก็ต้องมาฝึกฝนตนเองแถม บำเพ็ญทุกรกิริยานะ สมัยนี้ก็จะเรียกว่าก๋านเข้าทำก๋านวิจัย ศึกษาวิจัยโดยตั๋วเอง เอาตั๋วเองเข้าไปทำเองเลย ทำกับตั๋วเองเลย จ๋นได้หันสัจธรรมความจริงของโลก ของสรรพสิ่งทั้งหลาย แล้วก็เอามาเทศนาบอกกล่าวหมู่เฮาตังหลายจ๋นเถิงปัจจุบัน 2,000 กว่าปี๋ ก็ได้ผ่อในอินเทอร์เน็ตมีอยู่คนนึ่ง มันออกมายอมรับสารภาพว่าเปิ้นได้ละทิ้งพระพุทธเจ้าเนาะ บ่ได้สนใจ๋ในหลักพุทธศาสนา หลักธรรมคำสอนต่างๆ ไปศึกษาในลัทธิต่างๆ ศาสนาต่างๆ เฮียนด้านวิทยาศาสตร์ โอ้ สนใจ๋วิทยาศาสตร์ เฮียนวิทยาศาสตร์จ๋นจบวิทยาศาสตร์สะปะ แต่สุดท้ายก็ง่วยหวนกลับมาศึกษาพุทธศาสนา และยอมฮับว่าตี้ผ่านมานี่เสียเวลาขนาดนัก ตี้ละทิ้งพระพุทธเจ้าไป ต๋อนนี้กลับมาหาพระองค์ท่านแล้ว เพราะในลัทธิศาสนาต่างๆ บ่ใจ้ บ่มีคำตอบหื้อเขาได้ มันก็อ้างเถิงนักวิทยาศาสตร์ เจ้น นักวิทยาศาสตร์ตี้มีจื้อเสียง เจ้น ไอน์สไตน์ อี้เป๋นต้นนะ เรื่องเฮียนควอนตัม เฮียนฟิสิกส์ต่างๆ เปิ้นบอก โอ้ พระพุทธเจ้าเฮาเนี่ย เปิ้นเฮียนฮู้มาเมื่อ 2,000 กว่าปี๋แล้วละ เฮายังก่ำลังมาเฮียนอยู่ ไปค้นคว้าหยังบ่ฮู้ บ่มาศึกษากับพระพุทธเจ้า ตี้พระพุทธเจ้าเปิ้นสั่งสอนไว้นี่ แม่นหมด อย่างฟิสิกส์ เคมี ควอนตัม อย่างต่างๆ พระพุทธเจ้าสอนไว้หมดละ อันนี้ก็เป๋นเรื่องจริงนะ ตี้เปิ้นกลับมายอมฮับ โอ้ ไห้ฟะฟะ ไห้เสียเวลา ถ้าฮู้อี้ ศึกษาในพระไตรปิฎกเนี่ย มันมีหั้นหมด กู้อย่างปันอัน แต่เฮาเนี่ย เรียกว่าใก้เกลือกิ๋นด่างนี่เนาะ ตึงว่าในคนเฮาเป๋นอย่างเงี้ย ของดีมีแต่บ่ได้ศึกษาเฮียนฮู้นะ แม้แต่พระสงฆ์องค์ข้าเจ้าเฮาตึงวันเนี้ย บ่ได้เฮียนฮู้ในพระไตรปิฎก พระธรรมคำสอนของพระพุทธเจ้า หื้อเถิงแก่นแท้และเอามาใจ๊หื้อเกิดประโยชน์ ก๋ายเป๋นว่าไปเอาลัทธิอื่นๆ มา เนี่ย ก็เอาสะปะสะเปดเนาะ ของศาสนาลัทธิอื่นๆ เข้ามาไว้ในศาสนา วัดในวาอาราม เป๋นต้นว่าพระพิฆเนศก็ดี มารก็ดี ชูชกก็ดี ไอ้ขุม ไอ้ไข่ อะหยังสะปะสะเปดนั่นน่ะ เอามากราบมาไหว้ บดบังพระพุทธเจ้าเหียหมด เพราะคนเฮาก็บ่ได้นับถือตี้ความจริงแท้ แต่ว่าไปแสวงหายังผลประโยชน์หื้อกับตั๋วเก่าอย่างเดียวนะ ไปอ้อนวอนขอหวย ขอหื้อแก้ปัญหานั่นนี่ เนี่ย ก๋ายเป๋นจาอั้นหมด ก๋ายเป๋นเทพฮินดู เทพของลัทธิศาสนาอื่นไป ก็บ่สามารถจะแก้หยังหื้อได้นะฮะ ซึ่งพุทธเจ้าได้สอนไปหมดแล้ว บอกไปหมดแล้ว แต่เฮาก็บ่ฟังกั๋น ก๋ายเป๋นไก่เกลือกิ๋นด่างไปฮะ บ่เอาเกลือ รสเค็มบ่เอา ไปเอาด่าง โบราณเปิ้นว่า บ้านใก้ต้าบ่มีน้ำกิ๋น บ้านใก้ต้าบ่มีน้ำกิ๋น จ้างปั้นดินบ่มีหม้อใจ๊ เลี้ยงไก่และไก่บ่ขัน อยากขึ้นสวรรค์บ่ไปแก้ศีลในวัด นี่โบราณเปิ้นว่าไว้ เป๋นปริศนาธรรม บ้านใก้ต้าบ่มีน้ำกิ๋น ใก้ห้วยบ่ได้ ใก้น้ำบ่ได้ น้ำแห้ง เพราะบ่ได้สนใจ๋ใยดี บ่ได้ใส่ใจ๋หยังสักอย่าง ใก้ของแต๊ของดี ก็บ่ได้จิ้มลิ้มรสอะหยังกับเปิ้น เนี่ย บ้านใก้ต้าบ่มีน้ำกิ๋น มันก็ไก่เกลือกิ๋นด่างนะ ตางไทยเขา จ้างปั้นดินบ่มีหม้อใจ๊นะ จ้างปั้นดินบ่มีหม้อใจ๊ เขาปั้นดิน แต่บ่มีหม้อใจ๊อะ เพราะหยัง เพราะปั้นไปขายติ๊กๆ ปั้นเต๋อก็ไปขายส่งหื้อหมด ตั๋วเก่าบ่ใจ๊ ไปใจ๊อะหยังฮู้ คือบางทีก็เอาอันแตกๆ เอามาใจ๊ หัวๆ มาใจ๊ ก็บ่กุ้มเมิน อันดีๆ ส่งขายหมด จ้างปั้นดินมีหม้อใจ๊ เปรียบเสมือนญาติโยมตึงวันนี้เนาะ เหลือแต่ป้อแม่ ป้ออุ๊ยแม่อุ๊ยอยู่กับบ้านกับจอง ลูกเต้าเหล่าก๋อหนีเข้าบ่อเข้าเวียง หนีเข้ากรุงเทพฯ ไปต่างจังหวัดกั๋นเหียหมด เพราะอะหยัง ไปอยู่โรงงาน ไปหางานทำ ไปหางานทำ ไปปะกั๋นก็เอาผัวเอาเมียกั๋นปู๊นเหีย แต่งงานมีลูก เจ้าห้องเจ้าหอ ซื้อบ้านอยู่กั๋นปู๊นเหีย นี่ อุตส่าห์ปั้นลูกมา เดี๋ยวนี้ซ้ำปั้นบ่ใค่เอาหลาย คนสองคน สุดท้ายส่งเฮียนหนังสือหมด ส่งเฮียนหนังสือแล้วหนีเข้ากรุงเทพฯ เข้าโรงงานหมด เหลือสองเฒ่าอยู่บ้านกั๋นง่อมแง่มง่อมแง่ม เนี่ย จ้างปั้นดินบ่มีหม้อใจ๊ ปั้นลูกปั้นหลาน ปั้นลูกปั้นเต้ามาแล้ว มีลูกเต้าดูแล ปี๋ใหม่ก็มาเหียเตื้อนึ่ง สงกรานต์ก็มาเหียเตื้อนึ่ง อย่างตี้มีเรื่องตลกตลก อ่ะ ก็เป๋นความจริงอะเนาะ ตี้เพลงมันบอก เนี่ย ใก้จะเถิงปี๋ใหม่ มันก็โทรไปหา บอก ลูกบ่ต้องมาเน่อ ปี๋นี้ เพราะอะหยัง ถ้าลูกมาแล้ว นึ่ง นะ ก้ารถปิ๊กบ้าน ปิ๊กไปทำงาน ก็เอาตี้ป้อตี้แม่ทำ นะ สอง แปะเหล้า แปะเบียร์ แปะอะหยัง อาหารก๋านกิ๋น ร้านก๊า แล้วบ่จ่าย ละหื้อป้อหื้อแม่จ่ายหื้อทำ เนี่ย ก็เลยโทรล่วงหน้า ปี๋นี้บ่ต้องมาละ ในเพลงมันก็มีนะ อันนี้มาจากความจริง นี่แหละ จ้างปั้นดินบ่มีหม้อใจ๊แหละ ตึงวันนี้นะ บ่มี วัยแรงงานนี่เข้าโรงงานหมด เหลือคนเฒ่าคนแก่อยู่กับบ้านกับจอง งอบๆ แงบๆ นะ บางคนแบบบ่ปอ โทรมาขอสตังค์ป้อแม่ตังบ้านว่าใจ๊ทำ ไปทำงานบ่ปอกิ๋น เพราะหยัง นึ่ง ก้าหอ ก้าน้ำ ก้าไฟ แล้วก็เลี้ยงเมียแถม มีลูกก็เลี้ยงลูกแถม แถมบ่ปอเอาลูกมาหื้อแม่เลี้ยงแถม เนี่ย นี่เรียกว่า จ้างปั้นดินบ่มีหม้อใจ๊ เลี้ยงไก่และไก่บ่ขัน เลี้ยงไก่และไก่บ่ขัน เฮาเลี้ยงไก่ อาศัยมันขันปลุกเฮาลุกมาเจ๊า เนาะ แจ้งบ่แจ้งมันก็ขันแล้ว เฮาจะได้ลุกตื่นมาทำมาหากิ๋น ทำก๋านทำงาน อันนี้เปิ้นก็เปรียบ ตุ๊เจ้าพระสงฆ์องค์เณรตังหลาย ตี้ศรัทธาญาติโยมแป๋งวัดแป๋งวาไว้หื้อเนี่ย เนี่ยแป๋งเล้าไก่เนี่ย เรียกว่าเล้าไก่ แป๋งวัดแป๋งวาไว้หื้อ หวังจะหื้อพระหื้อเณรได้อยู่อาศัยเฮียนฮู้ธรรมะ แล้วก็นำเอาธรรมะไปสั่งไปสอน บอกกล่าวหื้อศรัทธาญาติโยมได้ฮู้ ได้นำไปปฏิบัติขัดเกลา เอาไปใจ๊หื้อเกิดประโยชน์กับชีวิต จะได้พัฒนาหื้อมันดีขึ้น แต่กลับว่า เดี๋ยวนี้แป๋งวัดแป๋งวาละไว้ มีตุ๊เจ้าเหียต๋นเดียว แถมบ่ปอก็เป๋นตุ๊เจ้าเฒ่าตวยหำ อู้หยังก็บ่จ่าง เฮียนธรรมะก็บ่ฮู้ ได้ก้าปั๋นปอนขันข้าว เอวังโหนตุ ผิดพ่องถูกพ่อง ต๋านะ นะ มันก็เกิดปัญหา เนี่ย เลี้ยงไก่แล้วไก่บ่ขัน แต่วัดวาอารามอันใดตี้เปิ้นมีพระสงฆ์องค์ข้าเจ้า เปิ้นมีนักเตสน์ตี้ได้เฮียนฮู้มานัก เปิ้นก็นำมาบอกกล่าวญาติโยม ทำบุญ แนะนำศรัทธาญาติโยมได้ทำความดี ได้เฮียนฮู้ธรรม นำไปใจ๊ไปปฏิบัติขัดเกลาตั๋วเก่า อันนี้ก็ดีขึ้น นี่เรียกว่าเลี้ยงไก่ละ ไก่ก็ขันหื้อเฮาปลุกลุกหื้อตื่น นะ แต่ถ้าไก่บ่ขันน่ะ ไก่เฒ่าตวยเหียอะ เลี้ยงตึงวันบ่ขัน ก็บ่ฮู้จะเยียะจาใด ก็ต้องยอมฮับต๋ามสภาพนั้นไป อย่างตี้ออกอันทีวี เป๋นข่าวเป๋นคราวแล้วไปนี่ตี้จังหวัดสุรินทร์นั่นกะ นั่นก็บวชมา 47 ปี๋แล้ว เป๋นเจ้าคณะต๋ำบล เป๋นเจ้าอาวาส คือบ่ปอใจ๋ญาติโยมมาถวายสังฆทาน เตะสังฆทานเผิดๆ เบิดเต๋อ เป๋นข่าวเป๋นคราวใหญ่ คำสั่งเจ้าอาวาส ใหญ่สุด ยังหลงนะ หลงในยศในต๋ำแหน่งนะ สุดท้ายเป๋นข่าวออกไปแล้ว โอ้ นะ เจ้าคณะจังหวัดก็เลยปลดออกจากทุกต๋ำแหน่ง ตึงเจ้าคณะต๋ำบล ตึงเจ้าอาวาส ปลดเป๋นพระลูกวัดธรรมดา สุดท้ายก็สลดใจ๋นะ ไห้ต่อหน้าเจ้าคณะจังหวัด เปิ้นบอกละ บวชมากี่ปี๋ 47 ปี๋ ไม่มีอะไรดีขึ้นเลย นี่แหละญาติโยมตังหลาย แต่เฮาก็ได้ตุ๊เจ้าดี พระเณรดีก็ต้องจ้วยกั๋น คอยอุปถัมภ์ก้ำจู นะ สอดส่องดูแล ฮ้ายดีถี่ห่าง ก็ต้องจ้วยกั๋นดูแล ต๋าดูหูฟัง บ่ใจ้ป่อยปละละเลย บางคนก็บ่ว่าหยังแต๊ เอาใจ๋ตุ๊เจ้าจ๋นเหลิงไปก็มี นะ ก็ทำหื้อเสียผู้เสียคน อันนี้ก็ต้องจ้วยกั๋นดูแล อยู่ในกรอบระเบียบวินัยก่อ นะ ก็ต้องผ่อ เปื้อพระพุทธศาสนาจะได้มั่นคงต่อไป ตึงว่าเนี่ย ถ้ามันเป๋นข่าวอันบ่ดีมาแล้วนี่ คนมักจะไปถล่มทลายกั๋นขนาดนั้น จ๋นทำหื้อบางคนออกมา กูบ่อยากจะใส่บาตรหื้อไอ้หัวมดกิ๋นละ จะสร้างนั่นสร้างนี่ก็บ่ได้ละ จะเอาภาษีกูไปให้ไอ้หัวโล้นมาทำอะไร ด่าสะปะสะเปด มันก็เป๋นกรรมเน่อ เป๋นกรรม ถ้าใผเป๋นบริพาท พระสงฆ์องค์ข้าเจ้าเขา ถ้าไปว่าต๋นดี มันจะเป๋นบาปเป๋นกรรมกับเฮา แต่ถ้าต๋นบ่ดีก็แล้วไป นะ เพราะใผบ่ดีมันเป๋นกรรมของเขา เขาทำกรรมเขาเอง แต่ถ้าหากว่าเฮาไปด่าไปว่าก็เป๋นกรรมของเฮากับเปิ้น เรียกว่าเป๋นวจีกรรมมโนกรรม จะต้องระมัดระวังอย่างยิ่งเน่อ ศรัทธาญาติโยมตังหลาย แต่วันนี้ 3 ทุ่ม 42 ละ เอ้า จ้วงท้ายนี้ เปิดโอกาสหื้อญาติโยมว่าใผฟังตี้ไหนตังใดชัดเจนจะได้เข้าใจ๋ หรือมีปัญหาอันใดจะถามพ่องก็โทรมาเน่อ 095-792-7558 โทรมาได้ โทรศัพท์มีนี่ละ 095-792-7558 เอ๊ะ มันชาร์จไฟจะเดี๋ยวนี้ มันบ่ใค่เข้าเฮ้ย ก็ใค่ฮู้ว่ามีใผฟังอยู่พ่องนะ ในคลื่นสีขาวของหมู่เฮาตังหลายเนาะ แหม ก็ เข้าละ เข้าละ ใผฟังตังหลาย หรือมีปัญหาแน่ จะท่องจะถาม หรือมีหยังจะอู้จะจ๋า ก็เอิ้นมาเน่อ นะ 095-792-7558 ในคลื่นสีขาว วิทยุชุมชนของเฮา ตี้ทำกั๋นมานี่เมินเนี่ย โดยต้านพระครูอภิวัฒนวิกรมเนาะ วัดปากตางเจริญนี่ เป๋นอันหลักสำคัญละนะ ต้านพระครูนี่ โอ้ ตึงทุ่มเทขนาดนักแต่ละ ก็คณะสงฆ์เฮาก็ต้องร่วมแรงร่วมใจ๋กั๋น ออกมาทำหน้าตี้เนาะ ออกมาทำหน้าตี้กั๋น ญาติโยม อุบาสกอุบาสิกาก็ต้องมาจ้วยกั๋น บ่ใจ้ป่อยหื้อก้าตุ๊เจ้านะ บางทีก้าตุ๊เจ้าก็เยียะหยังบ่ได้ ก็ต้องอาศัยญาติโยมเป๋นคนทำ คนออกหน้านะ บางทีตุ๊เจ้าเนี่ยเฮามันก็มีเงื่อนไข มีขอบเขตจ๋ำกัดนะ ขอบเขตจ๋ำกัดเนี่ย บ่สามารถจะเยียะได้ทุกสิ่งทุกอย่าง ก็ต้องอาศัยญาติโยม พุทธบริษัทสี่นะ มันต้องเป๋นหนึ่งเดียวกั๋น เหมือนดวงตะวันตี้มีดวงเดียว ต้องเป๋นอันหนึ่งอันเดียวกั๋น แต่ว่าในหมู่ตังหลายเนี่ย มันก็ต้องมีทิฏฐิ ความเห็นตี้แตกต่างกั๋นไปนะ ก็ต้องผ่อว่ามันทิศทางใด มันเป๋นเรื่องอะหยัง มันจะเข้าตังใดได้นะ เพราะทุกอย่างมันบ่มีอะหยังจะเป๊ะทุกอย่างได้หมด มันก็ต้องมีก๋านใจ๊หื้อเกิดประโยชน์ แต่ละแขนงเนาะ มันก็เป๋นอย่างเป๋นอย่างอยู่ พระพุทธเจ้าเปิ้นตึงตั้งเอตทัคคะหื้อกับพระภิกษุ ผู้เป๋นสาวกของพระองค์ต้าน ผู้เก่งแต่ละด้านละด้านไป แม้แต่อัครสาวกซ้ายขวา โมคคัลลานะ สารีบุตร เปิ้นก็ตั้งหื้อเป๋นเอตทัคคะแต่ละด้านแต่ละด้าน เจ้นพระสีวลีนี่ โอ้ เป๋นผู้มีลาภนักนะ เป๋นผู้มีลาภ ไปตางใดบ่อดบ่อยากพระสีวลี เพราะเปิ้นทำมาแต่อดีตสะสมไว้ เนี่ย พระพุทธเจ้าก็ยังเปิ่งเลยนะ เปิ่งพระสีวลี คือคณะสงฆ์ เนี่ย ต๋อนตี้เดินตางไป ข้าวยากหมากแพงเนี่ย แล้วก็ไปจับใส่จังหวะบ่มีบ้านมีจองนัก พระสงฆ์หลาย บ่ปอกิ๋น บ่ปอขบปอฉัน ก็อาศัยบารมีพระสีวลี เปิ้นไปบิณฑบาตมา ตี้คนใส่ เตวดาใส่นักหลาย ก็ได้อาหารมาเลี้ยงพระสงฆ์องค์ข้าเจ้า ตี้อันต๋ามเสด็จกับพระพุทธเจ้าไป อันนี้เรียกว่าบารมี แต่ละด้านละด้านไป พระโมคคัลลานะ สารีบุตร พระอานนท์ เป๋นผู้ทรงจ๋ำ พระพุทธเจ้าเตสนาตังใดก็จ๋ำได้หมด จ๋นเอา หลังจากพุทธเจ้าปรินิพพานแล้ว จึงได้มาทำสังคายนารวบรวมคำสอนของพระพุทธเจ้า โดยมีพระมหากัสสปะ มหาเถระ เป๋นประธาน นี่ก็ต้องรวบรวมพระอรหันต์ 500 รูป เอามา ใผจ๋ำหยังได้ พระพุทธเจ้าเตสนาตี้ไหน สอนเรื่องอะหยัง กับใผตี้ไหน ตังใดว่าจาใด ก็เอามาอู้แล้วก็จ๋ำกั๋นนักตี้สุด เพราะเปิ้นฮู้ เพราะว่าพระพุทธเจ้าแสดงธรรมตี้ไหนก็ต้องตวยเสด็จไป ถ้าตั๊ดใดตี้บ่ได้ไปตวย พุทธเจ้าปิ๊กมาก็ต้องมาบอกหื้ออานนท์ฮู้ว่า วันนี้ไปเทศนาหั้นนี้ โปรดคนนั้นคนนี้ ว่าด้วยเรื่องนั้นเรื่องนี้ ธรรมะข้อนั้น อู้หื้ออานนท์ฟัง อานนท์ก็จดจ๋ำ จ๋ำไว้ ก็ถือว่าสุดยอดแห่งมันสมองตี้จดจ๋ำนะ พระอานนท์นี่นะ อานนท์นี่เป๋นพระ ยังบ่ได้เป๋นพระอรหันต์เตื้อนะ ยังบ่ได้บรรลุธรรมเป๋นพระอรหันต์เตื้อ แต่ก็ตั้งอยู่ในพระ อยู่ในข่ายของพระอริยะแล้ว ตั้งแต่โสดาไป โสดาบัน จากนั้นก็บ่ได้เจริญกรรมฐานเนี่ย เพราะมีเวลานัก ส่วนมากเอาเวลาในก๋านบริหารเวลา คือคนมาเฝ้าพระพุทธเจ้านะ จดจ๋ำเรื่องนั้นเรื่องนี้ มีปัญหานั้นนี่ เพราะก็เหมือนกับเลขา เลขาของพระพุทธเจ้า จะต้องฮู้หมดทุกสิ่งทุกอย่าง ถามกู้อย่างปันอันนะ เลขาเนี่ยสำคัญตี้สุด เพราะฉะนั้นพระอานนท์เนี่ยทำหน้าตี้เป๋นพระเลขา บริหารทุกอย่าง นั่นก๋านบริหารก็เจอปัญหาสะปะ ดังจ๋นพระพุทธเจ้าเสด็จดับขันธ์ปรินิพพาน ก่อนตี้จะเสด็จปรินิพพานของพระพุทธเจ้านี่ 3 เดือนนั่นตี้มารมาดลใจ๋นั่นน่ะ นั่นก็มัวแต่ก๋านแต่งานสะปะสะเปด มารมาดลใจ๋นะ บ่หื้อขอพระพุทธเจ้าไว้ เพราะมารมาบอกพระพุทธเจ้าว่าเถิงเวลาแล้ว พระพุทธเจ้าก็ห้ามมารไว้เถิงสามครั้ง เพราะหวังว่าอานนท์จะได้สติ จะได้อาราธนาหื้อพระพุทธเจ้าอยู่เถิงกัป สุดท้ายก็มัวแต่งาน ก็เลยบ่ได้อาราธนาหยังไว้สักอย่าง พุทธเจ้าก็เลยเสด็จดับขันธปรินิพพาน ในพระชนมายุได้ 81 ปี๋นะ ตรงนี้ก็เลยถูกปรับอาบัตินะ กับพระอานนท์นะ แต่ต๋อนสังคายนานี่ ได้พระอรหันต์มาแล้ว 499 ขาดองค์เดียว ก็คือพระอานนท์ ซึ่งเป๋นบุคคลสำคัญตวย แต่บ่ได้เป๋นพระอรหันต์ ทุกคนก็เลยลงโต้ษพระอานนท์นะ ทุกรูป หื้อไปเจริญกรรมฐาน บรรลุธรรมหื้อได้ เนี่ย ขนาดนัก เอา ถูกกดดันมหาศาลเลยพระอานนท์ต๋อนนั้นนะ ถูกกดดันทุกทิศทุกทาง ก็พยายามด้วยความวิริยะอุตสาหะ พยายามเจริญกรรมฐานขนาดนั้น ก็บ่สามารถจะบรรลุธรรมได้นะ สุดท้ายก็เลย เอ้ย เอา ถ้าจะหมดบุญวาสนาแล้ว บ่ได้บรรลุธรรม ใค่ถอดใจ๋แล้ว นอนพักก่อนเต๊อะ ท่านพระอานนท์นี่บรรลุธรรมอยู่ในอิริยาบถนี่ นั่งก็บ่ใจ้ นอนก็บ่แม่น ยืนก็บ่ใจ้ ก๋านบรรลุธรรมของพระอานนท์ ในอิริยาบถตี้พิสดารนะ คือขณะตี้ท่านก่ำลังจะล้มตั๋วลงนอนนะ ล้มตั๋วลงนั่งลงนอนนะ ขณะนั้นเสี้ยววินาทีนั่นน่ะ แค่นั้นน่ะ โก้นก็บ่เถิงปื้นเตื้อ ยืนก็บ่แม่น นั่งก็บ่ใจ้ นอนก็บ่เถิงนะ ในอิริยาบถนั่นน่ะ กึ๊ดเอาเต๊อะว่ามันอยู่ในลักษณะใด ได้บรรลุธรรมเลย ก็ได้พระอรหันต์ 500 รูป ทำสังคายนา ได้มาเป๋นพระไตรปิฎก มาจ๋นเถิงหมู่เฮาปัจจุบันนี้นะ ญาติโยมตังหลาย อ่ะ บ่มีใผฟังอยู่ก้านี่ฮะ บ่มีใผโทรสักกำเดียวดิ เออ มันจะ 4 ทุ่มแล้วเน่อ 095-792-7558 โทรมา เปิ้นว่ามีคนฟังอยู่ก่อ เนี่ย 095-792-7558 บ่ลังหลับก็เหียหมดละก้า ไปขึ้นสีขาวของเฮาเนาะ เออ เดี๋ยวเวลาแถมหน้อยละ ต๋อนนี้ 3 ทุ่ม 53 53 ละ ก็มีเวลาอู้กั๋นแถมหน้อยเน่อ ญาติโยมตังหลาย สงสัยคืนนี้บ่มีใผฟังนี่เฮาเฮ้ย หรือว่าจ๋ำเบอร์บ่ได้ หรือว่าโทรศัพท์เฮาบ่ดี เนี่ย เออนะ เออ มีแบตเตอรี่อยู่ ชาร์จแบตอยู่ โทรเข้ามาได้เน่อ นะ ใผจะอู้จะจ๋า จะท่องจะถามอันใด หรือแจ้งข่าวก๋านฮับฟังเป๋นจาใด ชัดก็บ่ชัด นะ หรือว่า ตี้อู้นี่มันบ่ออกปู๊นสักหน้อยก็ได้แหะ เฮาก็บ่ได้ฟังเนี่ย บ่มีวิทยุจะฟังนี่ ญาติโยมตังหลาย 095-792-7558 โทรเข้ามาพ่องเนาะ มีใผอยู่ตางใดพ่อง บ่มีใผโทรมาก็จะอู้เต้าหมดเวลาแล้วเน่อ ปะกั๋นแหมกำกับปู๊นน่ะ วันตี้ 5 กุมภาปู๊นน่ะ 5 วันตี้ 6 มกรา แถมเดือนนึ่ง เดือนละครั้ง จะได้พบปะอู้จ๋ากั๋นเนาะ ก็มีสาระพ่อง บ่มีสาระพ่องนะ สัพเพเหระตังหลายมาอู้มาจ๋า หื้อกับญาติโยมตังหลายได้ฟังกั๋นนะ นำหลักธรรมพ่อง อะหยังพ่อง มาอู้หื้อฟัง จะได้เข้าอกเข้าใจ๋ เตือนจิตเตือนใจ๋ และนำไปใจ๊ เพราะบางอย่าง ธรรมะบางอย่างนี่ ฟังเตื้อเดียวบ่เข้าใจ๋ ญาติโยม แม้แต่ตุ๊เจ้าอาตมาเองเนี่ย บางครั้ง บ่ใจ้บางครั้งตี้แล้วมา อย่างสวดต่างๆ เนี่ย ก็สวดได้ แต่บ่เข้าใจ๋ เนี่ย บ่เข้าใจ๋ ก็กึ๊ดใคร่ครวญตริตรองมันเรื่อยๆ เถิงจะเข้าใจ๋ นะ แม้แต่หลักธรรม จะนำมาปฏิบัติ คือเปิ้นหื้อเอามาดูจิตดูใจ๋ตั๋วเก่า ศึกษาตั๋วเก่า ค้นคว้าตั๋วเก่า แต่ส่วนมากมักจะไปผ่อคนอื่น 99 เปอร์เซ็นต์ปู๊นน่ะ ไปผ่อคนอื่นนี่นะ ผ่อตังนอก แต่บ่ได้กลับมาผ่อตั๋วเก่า แต่ธรรมะตี้พระพุทธเจ้าสอนก็คือหื้อศึกษาตั๋วเก่า เฮียนฮู้ตั๋วเก่า แล้วเฮาก็จะได้ฮู้ตั๋วเก่า จะเข้าเถิงธรรม แต่ถ้าบ่ฮู้ตั๋วเก่าก็จะบ่เข้าเถิงธรรม เพราะไปฮู้ เป๋นความฮู้หมดตี้อื่นตี้ไก๋ นะ อะหยังอย่างอื่นฮู้หมดอะ แต่เรื่องของตั๋วเก่าบ่ฮู้เรื่อง ก็เลยบ่ได้บรรลุธรรม แต่ลักษณะนี้ ครั้งพุทธกาล พุทธเจ้าเปิ้นบอกว่า เป๋นภิกษุคัมภีร์ใบลานเปล่า นี่นะ เนี่ย เปิ้นว่าภิกษุใบลานเปล่า คัมภีร์ใบลานเปล่า ฮู้หมดอะ อย่างอื่นฮู้หมดอะ แต่ตั๋วเก่าบ่ฮู้ อย่างตี้ตุ๊เจ้า ตี้เปิ้นศึกษานัก บ่ได้บรรลุธรรม ถูกตำหนิ ถูกครูบาอาจ๋ารย์ตำหนิอย่างหนัก สุดท้ายจะไปหาใผมาเป๋นอาจ๋ารย์สอนกรรมฐานหื้อก็บ่มีใผสอน เพราะเฒ่าแล้ว เขาก็เกรงใจ๋ เพราะบวชมาเมิน อย่างตี้หลวงพ่อเจ้าราชวัดสุรินทร์เปิ้นว่า บวชมากี่พรรษาแล้วเนี่ย 47 ครับ 47 ปีไม่มีอะไรดีขึ้นเลย ผมจำเป็นต้องปลด อันนี้นะ เพราะผ่อต่อคนอื่น บ่ได้ผ่อตั๋วเก่า ถ้าผ่อตั๋วเก่าแล้วก็จะเข้าใจ๋ธรรม ถ้าบ่ฮู้ตั๋วเก่าก็บ่เข้าใจ๋ธรรม ก็บ่สามารถตี้จะเข้าเถิงธรรมหรือบรรลุธรรมได้ อันนี้เป๋นเรื่องจริง ความจริงแต๊ละ นี่พุทธเจ้าเปิ้นสอนไว้ กว้างศอกยาววาหนาคืบ อย่างอื่นนี่ โอ้ ฮู้หมดอะ แต่บ่ฮู้ตั๋วเก่า นี่สำคัญ ญาติโยมตังหลาย เฮาต้อง ต๋ามีสองแก่น แต่โบราณก็ว่า มืนต๋ากว้างผ่อตางไก๋ ไว้ผ่อตางไก๋ แต่ก็ต้องผ่อตี๋นตั๋วเก่า จะย่างจะเตียวไปตางใด ถ้าบ่สามัคคีกั๋น ต๋ากับตี๋นต่างคนต่างไป มันก็อันตราย เพราะนั้นก็ต้องผ่อก้มผ่อตี๋นตั๋วเก่า จะย่างจะเตียวไปตางใด โดยอิริยาบถใด ท่าทางใด ทิศทางใด นะ ไปตางหน้าเนี่ย มีหยังพ่อง ขวากหนามปัญหาอุปสรรคหยังพ่อง ตี้จะปาตั๋วเก่าเดินก้าวไปข้างหน้า อันนี้ก็ต้องสัมพันธ์กั๋น ถ้าผ่อหน้าอย่างเดียว บ่ผ่อตี๋นตั๋วเก่า อาจจะไปหย่ำใส่เหล็กใส่หนามหยังได้ หรืองูเงี้ยวเกี้ยวขอนได้ อันนี้ก็เป๋นอุปสรรค เป๋นปัญหาเนาะ ต๋ากับตี๋นก็ต้องสัมพันธ์กั๋น เพราะนั้น ใจ๋ สมอง กึ๊ด ก็ต้องดูแลสรีระ ต้องศึกษาสรีระตี้เฮาอาศัยอยู่นี่ ร่างก๋ายเฮาเพียงแต่มาอาศัยอยู่เต้าอั้น แถมบ่เมินเฮาก็ต้องจากลากั๋นไป เถิงเวลาแล้วก็ต้องจากละทิ้งสังขาร คือธาตุสี่ มาประชุมกั๋นปรุงแต่งกั๋นเป๋นรูปเป๋นร่าง เรียกว่ารูป ใส่จื้อเข้าไป จื้อนั่นจื้อนี่ ไอ้แก้ว ไอ้คำ ไอ้หมา ตุ๊เจ้า พระเณร นั่นนี่ ใส่จื้อไป เป๋นสมมุติ เป๋นสมมุติตังหมด สมมุติหื้อเป๋นตุ๊เจ้า สมมุติหื้อเป๋นสามเณร สมมุติหื้อเป๋นป้อแม่ ครูบาอาจ๋ารย์ กำนัน ผู้ใหญ่บ้าน เต้าพญามหากษัตริย์ สมมุติหื้อเป๋นหมด ใส่จื้อ ใส่ยศถา ใส่ต๋ำแหน่งหื้อหมด ทำหน้าตี้ขณะยังมีชีวิตอยู่นี่ สุดท้ายก็จากลาไปเนาะ เอ้า จากลาก็ต้องจากลา เมื่อถึงเวลาก็ต้องจากไป ตอนนี้ 4 ทุ่มแล้วนะจ๊ะ ไม่มีใครโทรมา อาตมาก็ต้องไป สุดท้ายค่ำคืนนี้ ขออำนวยอวยพรให้กับญาติโยมตังหลาย อยู่เย็นเป๋นสุข หลับดีนอนดี มีโจคมีชัยกั๋นกู้ผู้กู้คน หลับก็หื้อได้เงินหมื่น ตื่นก็หื้อได้เงินล้าน ย่ำก๋างของบ้านได้เงินก้อมเงินหย่อย หยิบถุงหลายสิเบี้ยหย่อยนี่นะ เก็บหอมรอมริบไว้ มันก็จะใหญ่ขึ้นเป๋นเศรษฐี มหาเศรษฐีได้ สมมุ่งมาดปรารถนากั๋นกู้ผู้กู้คนเน่อ อนุโมทนาสาธุ สาธุครับ ถวายความเคารพครับ ท่านอาจารย์ ครับผม